بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وآله وصحبه أجمعين. ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ ޕްރިންސިޕަލް ޙަމްޒަތު ދޮންމަނިކު އިބްރާހީމް، ޑެޕިއުޓީ ޕްރިންސިޕަލް ޞަފޫރާ ނާފިޢު މޫސާ، އެޑްމިނިސްޓްރޭޓަރ ޢަބްދުލް ހާދީ، ސްކޫލުގެ ކުރީގެ ވަރަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވި ޕްރިންސިޕަލަކު އިންނެވި ވާހަކަ ވިދާޅުވި، އަޅުގަނޑު އެކަން އެކްނޮލެޖް ކުރަން. ދާލަތޮޅު ކައުންސިލްގެ ރައީސް މުޙައްމަދު ޝާފިޢު، ކުޑަހުވަދޫ ކައުންސިލްގެ ރައީސް އިބްރާހީމް ފިކްރީ، ދާލަތޮޅު ސްކޫލު މަދަރުސާތަކުގެ ޕްރިންސިޕަލުން، ކުޑަހުވަދޫގަ ހުރި މުއައްސަސާތަކުގެ އިސްވެރިން، ސްކޫލުގެ ހީވާގި ޓީޗަރުންނާ އެންމެހާ މުވައްޒަފުން، ބެލެނިވެރިން، ލޮބުވެތި ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް އަދި ޝަރަފެއްވެސްމެ، ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ އިނާމު ދިނުމުގެ ޖަލްސާއެއްގަ ޝަރަފުވެރިއެއްގެ ހައިސިއްޔަތުން ބައިވެރިވުމަކީ. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ނޫނީ މިރޭ މިއޮތީ މެގަ ޕްރައިޒް ޑޭ. 2019، 20، 21. އެހެންވީމަ އަޅުގަނޑު ހިތުން މީ މެގަ ޕްރައިޒް ޑޭ. އަޅުގަނޑު މި ފުރުސަތު ދެއްވީތީ ސްކޫލުގެ ޕްރިންސިޕަލަށް، މެނޭޖްމަންޓަށް، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މި ޙަފްލާ ވަރަށް މުހިއްމު ވެގެން ދާ އަނެއް ސަބަބަކީ، މި އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ކޮވިޑުގެ ޙާލަތުގަ އެކި އެކި ވަނަތައް ޙާޞިލު ކުރި ދަރިވަރުންގެ އެކުދިން އެ ހޯދި ކާމިޔާބީ ފާހަގަ ކުރެވޭ ޙަފްލާއަކަށް މި ޙަފްލާ ވެގެން ދާތީ. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވެއްޖިއްޔާ، ތިބޭފުޅުން އަޑުއައްސަވާނެ ހައިޑްރާއެއްގެ ވާހަކަ. އެއީ ގްރީކް މިތް ކެރެކްޓަރެއް އަސްލުގަ. އެއީ އަޅުގަނޑުމެން ދިވެހިން ފަހަރެއްގަ ކިޔާފާނެ ހަތްބޯރާހިންނޭ ވެސް. އެއީ ބައިވަރު ބޯތައްލާފަ، ބައިވަރު އަތްތައްލާފަ، އެއިން ކޮންމެ އެއްޗެއް ކަނޑާލިޔަސް އަނެއްކާ އެއަށްވުރެ ދެ ގުނަޔަށް ގްރޯވާނެ، ހެދޭނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެކަހަލަ ވަރުގަދަ ކެރެކްޓަރަކަށް ނޫނީ އެފަދަ ވަރުގަދަ ރިޒިލިއަންސް ހުރި ބަޔަކަށް ނޫނިއްޔާ، އަޅުގަނޑު ހިތުން މިކަހަލަ ޙާލަތެއްގަ ކިޔަވައިގެން ކުރިއެއް ނޭޅޭ. މިހާ ވަރުގަދަ އަޒުމާ އުއްމީދު އޮވެގެން ނޫނިއްޔާ، އަޅުގަނޑު ހިތުން މިކަހަލަ ސިޗުއޭޝަނެއްގަ، އަޅުގަނޑު މިދެންނެވި ކޮވިޑްގެ ޙާލަތު، ދެންމެ މި ރިޕޯޓުން ވެސް އަދި ޕްރިންސިޕަލްގެ ވާހަކަފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ، ކޮވިޑްގެ ޙާލަތުގަ ކިޔެވުމާ އަދި އެހެނިހެން ކަންތައްތައް ދިޔަ ގޮތް. އެހެންވީމަ، އަޅުގަނޑު ހިތުން މިކަހަލަ ދަނޑިވަޅެއްގަ ވަނަތައް ޙާޞިލު ކުރާ ކުދިން އެހެން ހުރިހާ ފަހަރުތަކާ ނޫނީ ކުދިންނާ އަޅާ ބަލާއިރު، ކޮންމެހެން ދެރަބަހެއް ދަންނަވާކަށް ނޫން، އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން ޚާއްޞަ ވެގެން ދާނެ. އެހެން ހުރިހާ ބޭފުޅުންނަށް މިރޭ އިނާމު ޙާޞިލު ކުރާ ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި މިރޭ ވަނަ ޙާޞިލު ނުކުރެވުނު ކަމުގަ ވިޔަސް، ތިކުދިން ތި ދެއްކެވި ހިތްވަރާ އަޒުމަށް ހަމަ އައްސަރިބަހަށް ސާބަސް. އަޅުގަނޑު ދަންނަވާފާނެ ވާހަކައެއް، ކޮންމެހެން އަދި އޯ ލެވެލްގަ ނޫނީ ސްކޫލުގެ ދައުރުގަ ނޫނީ އޭ ލެވެލްގަ ވަނައެއް ނުލިބުމަކީ އެއީ ކަރުއެލުވާލަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑަށް މިހާރު މަޖުބޫރު ކޮންމެސް ވަރަކަށް އަޅުގަނޑުގެ އަމިއްލަ ވާހަކަސް ދައްކަން. އެއީ އެމްސީސް އަޅުގަނޑު އަމިއްލަ ވާހަކަސް ދައްކާނެ ކަމަށް ބުނެފި. އެހެންވީމަ އަޅުގަނޑު ޖެހޭނެތާ ދައްކަން ދެއްތޯ ކޮންމެސް ވަރަކަށް. އަނެއް އަޅުގަނޑުގެ ހަޔާތުން އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވުނު ކަންތައްތަކުގެ ވާހަކަސް. އަޅުގަނޑު އޯ ލެވެލްގަ ނަތީޖާ ރަނގަޅު. އޭ ލެވެލްގަ އެހާ ރަނގަޅެއް ނޫން، ޔުނިވަރސިޓީއަށް ވަދެވޭވަރުވި. އެކަމަކު އަޅުގަނޑު ޔުނިވަރސިޓީގަ ބޭރުގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކުގެ ޔުނިވަރސިޓީގަ ކިޔެވި. ފުރަތަމަ ޑިގްރީން އެއްވަނަ ހޯދިން، ދެވަނަ މާސްޓަރސް ޑިގްރީން އެއްވަނަ ހޯދި. ޕީއެޗްޑީ ވިތް މިނިމަމް ކަރެކްޝަންއާ އެއްކޮށް އަޅުގަނޑު ފާސްވި. އެހެންވީމަ، އޭ ލެވެލްގަ އަދި ދަށްވިޔަސް، އޯ ލެވެލްގަ ދަށްވިޔަސް ކޮންމެހެން އެއީކީ އެމީހާގެ މުސްތަގުބަލު އަދި އެންމެ މަތީ ހަރުފަތަށް ވެސް ނުދެވެން ޖެހޭ ސަބަބެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު މިދެންނެވި ވާހަކައިން ހިތްވަރު ހޯދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް މިރޭ. އާދެ، އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު އައިޓަމްތަކެއް ދެން އޮތީ. އެ ދެމެދަށް ވަންނާކަށް ނުވާނެ. އެހެންނަމަވެސް މިކަހަލަ މުނާސަބް ވަގުތެއްގަ، މިކަހަލަ މުނާސަބަތެއްގަ އަޅުގަނޑު ހިތުން މިތަނަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް އަޅުގަނޑު މެސެޖެއް ދޭންވާނެ. ފުރަތަމަ މެސެޖެއް ދޭ ހިތް އޮތީ މިރަށުގެ ބެލެނިވެރިންނާ ކަމުވޮށިގެންވާ ބޭފުޅުންނަށް. މި ކުޑަހުވަދޫގަ މި ހުރި ދާލަތޮޅު ތައުލީމީ މަރުކަޒަކީ ތިބޭފުޅުންގެ ފަޚުރު. ކުޑަހުވަދޫގެ ފަޚުރު. އަޅުގަނޑުވެސް ވަރަށް ލޯބިވާ ތަނެއް. ކުޑަ ދުވަސްކޮޅަކު މަސައްކަތް ކުރި ނަމަވެސް ވަރަށް ޚާއްޞަ މަގާމެއް އަޅުގަނޑުގެ ހިތުގަސް މި ރަށަށްވެސް މި ސްކޫލަށްވެސް އަދި މި ރަށުގެ ރައްޔިތުންނަށްވެސް، ޚާއްޞަކޮށް ސްކޫލުގެ ޓީޗަރުންނާ ލޮބުވެތި ދަރިވަރުންނާ މެދު އޮވޭ. އަޅުގަނޑު މި ސްކޫލުގެ ކަންތައްތައް ފޮލޯވެސް ކުރަން. އެހެންވީމަ، އަޅުގަނޑަށް ފެނޭ ކުޑަހުވަދޫއަށް އަންނަމުންދާ އުމްރާނީ ތަރައްގީއާ އަދި އެހެނިހެން ތަރައްގީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ތަރައްގީ ވާން ޖެހޭނީ ތައުލީމީ ޖީލެއް އުފެއްދުމަށް މަގުފަހިކޮށްދޭ ކަމަކަށް. އަދި އެ ތަރައްގީއާ ތައުލީމީ ޖީލެއް އުފެދުމާ އޮންނަންވާނެ ލާމެހިފަ، އެލައިން ވެފަ. އަޅުގަނޑު ދަންނަވާލަން ތަންކޮޅެއް އުނދަގޫ ވާހަކައެއް. އަޅުގަނޑު 2000ގެ އަހަރުތަކުގަ މަސައްކަތް ކުރި ސްކޫލަކަށް އަޅުގަނޑު ދިޔައިން މި ދޭތެރެއިން މި 40 އަހަރު ފުރިގެން ހަމަ މި ޝަރަފްވެރި މެހުމާނެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު މަސައްކަތް ކުރިއިރުގަ އެ ސްކޫލަކީ ވަރަށް އޮޓޯއިން ހިނގާ ސްކޫލެއް. އެއްވެސް ވަގުތީ ޓީޗަރެއް ނެތް. ހުސް ޓްރޭން ވެފަ ތިބި މީހުން. ވަރަށް ތައުލީމަށް ލޯބި ކުރާ ބައެއް އުޅޭ ރަށެއް އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނުނީ ވަރަށް ބޮޑަށް ތައުލީމީ ހާލަތު ދަށްވެފަ އޮއްވަ. ރަށުގަ މި އެއާޕޯޓާ އަދި ދެން އެހެނިހެން ބައިވަރު އުމްރާނީ ތަރައްގީ އައިސް އޮތް. އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑުގެ ހިތުގެ އަޑިން ހަމަ ރޮވުނު. އަޅުގަނޑަށް އެކަމަކު ޔަގީންކަން އޮތް އެ ތައުލީމަށް ލޯބިކުރާ ރައްޔިތުންނެއް ސްކޫލް އެހެން ވިޔަކަ ނުދޭނެ. އެހެންވެ އޭގެ ތިން އަހަރު ފަސް އަޅުގަނޑު ހިތުން މިހާރު ފުދޭވަރަކަށް އަނެއްކާވެސް އިމްޕްރޫވްމަންޓްސް ފެނޭ. އަޅުގަނޑު ބޭނުމެއް ނޫން ކުޑަހުވަދޫ އެހެން ވާކަށެއް. އަދި އެއްވެސް ވަރަކަށް ފަހަތަށް ޖެހިލާކަށެއް. އެހެންވީމަ އެކަން އޮތީ ރައްޔިތުންނާ ރަށުގެ ކަމުވޮށިގެންވާ ބޭފުޅުންގެ އަތްމަތީގަ. އަޅުގަނޑަށް ފެންނަނީ ކުޑަހުވަދޫ މި އެއާޕޯޓާ މި އަންނަ ތަރައްގީއާ އެއްކޮށް ވަރަށް ބާރަށް ކުރިއަށް އަރައިގެން ދާތަން. އަދި ކައިރީގަ މިހިރަ ރިސޯޓުތަކާ މި ރަށުގެ މުއައްސަސާތަކާ ރަށުގަ އުފެދޭ އެކި އެކި އިޤްތިޞާދީ ހަރަކާތްތަކަށް ސަޕްލައި ކުރާ ތަނަކަށް ކުޑަހުވަދޫގެ ތައުލީމީ މަރުކަޒު ވާތަން އެގޮތުގަ ހިފަހައްޓާލަދެއްވާ. އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް އިނގޭތޯ. އަދި ދެވަނަ ކަމަކީ، ބައެއްފަހަރު މި ވާގޮތަކީ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ކުޑަހުވަދޫގަ މިހިރަ ތައުލީމީ މަރުކަޒު ބްރިލިއަންސް އެވޯޑް ހޯދާ ކުދިން މިރޭ އެބަ ހުރި، އެބަ ތިބި. ދެއްތޯ؟ ގަދަ 10އަކަށް އަރާ ކުދިން އެބަ ތިބި. ބައިވަރު ކުދިން އެބަ ތިބި ވަރަށް މަތީ ނަތީޖާ ހޯދާ ކުދިން ޖީސީ އޯ ލެވެލްގެ، ޖީސީ އޭ ލެވެލްގެ. ކުޑަހުވަދޫން ކިޔަވައިގެން އޯ ލެވެލް ހަދާ ކުއްޖާ ކުޑަހުވަދޫގަ އޭ ލެވެލް ނުހަދަންވީ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. މި ދެކެވޭ ވާހަކައެއް ބަލާއިރު. އިނގޭތޯ؟ އެފަދަ ސްކޫލެއް މި ރާއްޖޭގެ ހަމަ އެންމެ ރަނގަޅު ފަންތީގަ ގުނާލެވެން ޖެހޭ ސްކޫލެއް ނޫނީ ގުނެވެމުންދާ ސްކޫލެއް މި. ދެން މީގަ މި އޮންނަ ގޮތަކީ ކޮންމެ ތަނަކުން ކިޔެވިޔަސް އެމީހަކު ކުރާ މަސައްކަތެއްގެ މައްޗަށް އެމީހާ ވަނަ ހޯދުން މި އޮންނަނީ، އެމީހާ މަތިވެރިވުން މި އޮންނަނީ، އެމީހާ ކާމިޔާބު ހާސިލް ކުރުން މި އޮންނަނީ. އެއީ އަޅުގަނޑު ކިޔާދޭނަން ވާހަކައެއް. އަޅުގަނޑުމެން، އަޅުގަނޑު މި އޯ ލެވެލްއަށް ކިޔެވިއިރުގަ އަޅުގަނޑު މި ފުރަތަމަ އިނގޭތޯ ބާތޮޅު ތައުލީމީ މަރުކަޒު، އެއީ ދިވެހިރާއްޖޭގަ އުފެދުނު ފުރަތަމަ ތައުލީމީ މަރުކަޒު. އެ ތައުލީމީ މަރުކަޒުން ފުރަތަމަ ޖީސީ އޯ ލެވެލް ހެދި ގުރޫޕެއްގެ ތެރޭގަ ހިމެނުނު މީހެއް އަޅުގަނޑަކީ. އެތަނުން ފުރަތަމަ ޖީސީ އޯ ލެވެލް ހަދައިގެން ފުރަތަމަ އޭރުގެ ސައިންސް އެޑިއުކޭޝަން ސެންޓަރަށް ބާތޮޅު ތައުލީމީ މަރުކަޒުން ދިޔަ މީހާ އަޅުގަނޑު މީ. އަޅުގަނޑުމެންނަށް އޭރުގަ ވަޑައިގަންނަވާނެ މި އިނާމް ދިނުމުގެ ޖަލްސާތަކާ އަދި އެކި އެކި ހަފްލާތައް ޝަރަފްވެރި ކޮށްދެއްވަން އޭރުގެ އަތޮޅުވެރިއެއް، ދެން ފަހުން ރަށުގެ ވަރަށް ގަދަރުވެރި ހަމަ ބޭފުޅެއް ފަހުން ވެސް އެއީ. އެބޭފުޅާ އަބަދުވެސް ވިދާޅުވާނެ من جد وجد އޭ. ދެން އޭރުގަ އެބޭފުޅާ ވިދާޅުވާނެ އޭގެ ފުލް މާނަވެސް ލާފަކާއެއް ނޫން. ދެން ވިދާޅުވާނެ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. من جد وجد އޭ ވިދާޅުވެފަ ދެން ވިދާޅުވާނެ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެން އެ ވާހަކަ ހަމަ ސިކުނޑީގަ ހަރުލާފަ ހުންނަނީ. އެވަރަށް ވިދާޅުވާނެ އެ ވާހަކަ. ދެން އަޅުގަނޑު މި ފަހުން ބަލާލިއިރުގަ މި ވާގޮތަކީ މި އަރަބް މި ޕްރޮވާބެއްގަ އޮންނަ ވާހަކައެއް މި ދެއްތޯ. ގަދައަޅާ، ޖުމްލަ ގޮތެއްގަ ގަދައަޅާ މަސައްކަތް ކުރާ ކަމުގަ ވެއްޖިއްޔާ ކާމިޔާބު ވާނެ. އެކަން އަޅުގަނޑަށް ހިޓުވީ މިންވަރަކީ، އަޅުގަނޑުގެ ޕީއެޗްޑީ ފޮތުގަ އޭގެ ފަށާގަންނައިރުގަ އެ އޮންނަ ބައިގަ އަޅުގަނޑު ލިޔުނިން އެ ވާހަކަ. އެއީ އެއިން އަޅުގަނޑަށް އެސްޕަޔަވި އެއް ކަންކަމުގަ. އިނގޭތޯ؟ އެ ގަދައަޅާ މަސައްކަތް ކުރީމާ، އެ ކޮންމެ ތަނަކު ކިޔެވިޔަސް އެމީހަކަށް ހަމަ މި ރަނގަޅު ހިސާބަށް ދެވޭނެ. ދެން އަނެއްކާ އާދައިގެ ސްކޫލެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. ދެވަނަ ކަމަކީ، އޯ ލެވެލް ނިންމާފަ އޭ ލެވެލްއަށް ކިޔެވުމުގެ މުހިއްމުކަމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެމްފަސައިޒް ކޮށްލަން ބޭނުންވޭ. މީހުން މޮޅުވަނީ އެކަޑެމިކަލީ ވަރުގަދަ ވަނީ ހަމަ އޭ ލެވެލް ވެސް ހަދައިގެން. ރަނގަޅު ޑިގްރީއަކަށް ދާ ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ އޭ ލެވެލް ހަދަން ޖެހޭ، ހާއްސަކޮށް ސައިންސް ސްޓްރީމްގެ ސަބްޖެކްޓްސް، ޑިސިޕްލިން ތަކުގަ، ޕްރޮފެޝަންސް ތަކުގަ ކުރިއަށް ދާން ބޭނުންވާ ކަމުގަ ވެއްޖިއްޔާ ޖެހޭ ހަމަ އޭ ލެވެލް ހަދަން. އިނގޭތޯ؟ ދެން އޭ ލެވެލް އެކަމަކު ހަދާނެ ކަމެއް ނެތް، އޭ ލެވެލްގެ ދެ އަހަރު ވޭސްޓް ކުރާ ކަމުގަ. ޔުނިވަރސިޓީއަށް ވަދެވޭ ވަރަށް ފާސް ނުވެވޭ ކަމުގަ ވެއްޖެ އޭ ލެވެލް ހަދާނެ ކަމެއް ނެތް. އަޅުގަނޑު އޭ ލެވެލް ހަދައިގެން ފުރަތަމަ އަތޮޅު ތެރޭގަ ހެޑްމާސްޓަރ ޓްރޭނިންގެ ގޮތުގަ ސްކޫލްތަކަށް ދިޔައީ. އަޅުގަނޑު ހެޑްމާސްޓަރ ޓްރޭނިން ހަދަން، ޑިޕްލޮމާ ހަދަން ފުރުސަތު ލިބުނީ ޑިގްރީއަކާ ނުލާ. އަޅުގަނޑު ބުނީ އަޅުގަނޑު ނުހަދާނަމޭ. އަޅުގަނޑު މަޑުކޮށްގެން ހުރީމަ އަޅުގަނޑަށް ލިބުނީ ޑިގްރީ ހަދަން ފުރުސަތު. އެހާ އަވަހަށް އަޅުގަނޑަށް ޑިގްރީ ހަދަން ދެވުނީ އެހެންވެގެން. އެހެންވީމަ މިހާ ހިސާބުން ފެށިގެން ސްކޫލުގަ އުޅޭއިރުގަ ކަނޑައަޅަން އެބަޖެހޭ ދާންވީ ދިމާލާ، ދާންވީ މިސްރާބު. އިނގޭތޯ؟ އެ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މި އަޅުގަނޑު އަދި އިތުރު ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. އިނގޭތޯ؟ އަޅުގަނޑު މިހާރު ފުރަތަމަ މި ދެއްކީ އޯ ލެވެލްއާ އޭ ލެވެލްގެ ވާހަކަ. އޯ ލެވެލްއާ އޭ ލެވެލްގެ އިތުރަށް ދެން ވެސް ހަމަ ތައުލީމާ ތަމްރީނު އެބަ ހޯދަން ޖެހޭ ދެއްތޯ؟ މަތީ ތައުލީމު ހާސިލް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް އާއްމު ސްޓެޓިސްޓިކްސްއަކަސް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ދަންނަވާލާނަން މި ވާހަކަ. އިނގޭތޯ؟ ވޯލްޑް އިކޮނޮމިކް ފޯރަމްގެ ފިއުޗަ އޮފް ޖޮބްސް ރިޕޯޓް 2016ގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ، މިހާރު ޕްރައިމަރީގަ ކިޔަވާ ކުދިން، މިތާ ތިބިތޯ ޕްރައިމަރީގަ ކިޔަވާ ކުދިން؟ ދެން އަދި ނެތްކަމުގަ ވިޔަސް މީ ފިލާވަޅަކަށް ރަނގަޅު ކަމެއް. މިހާރު ޕްރައިމަރީ ކިޔަވާ ކުދިންގެ ތެރެއިން 60% ދަރިވަރުން އެކުދިން އަދާކުރާނީ މުޅިން އާ ވައްތަރެއްގެ ވަޒީފާތައް. އޭގެ މާނަޔަކީ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ނޫންތޯ އެކައުންޓެންޓުންނާ މިކަހަލަ ބައިވަރު ވަޒީފާތައް. މިކަހަލަ އެއްވެސް ވަޒީފާއެއް ނުހުންނާނެ އެކުދިން އަދާކުރާ ވަޒީފާތަކުގެ ތެރެއަކު ނުހިމެނޭނެ. އެކުދިން ސްކޫލް ނިންމާފަ، އޯ ލެވެލް ނިންމާފަ، އޭ ލެވެލް ނިންމާފަ، ޓްރޭނިން ހަދައިގެން ގޮއްސަ އަދާކުރާ ވަޒީފާތަކުގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން މި ކިޔާ ވަޒީފާތަކެއް ނުހުންނާނެ. އިނގޭތޯ؟ މިސާލަކަށް، އެކައުންޓިން ހަދައިގެން ކުއިކް ބުކްސް ބޭނުން ކުރަން އެއްޗެހިތަކެއް އަޅަން އިންނަ ޑެސްކް ޖޮބެއް މީގެ 10-12 އަހަރު ފަހަކުން ނުހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ޓްރޭން ކުރަން ޖެހެނީ މުޅިން އެހެން ސްކިލްސްތަކަކަށް، މުޅިން އެހެން ކަމަކަށް. މިއޮތީ އިންޑަސްޓްރިއަލް ރިވޮލޫޝަންގެ މި ހަތަރުވަނަ އިންޑަސްޓްރިއަލް ރިވޮލޫޝަންގެ ވާހަކަ މި ދައްކަނީ ދެއްތޯ؟ އަޅުގަނޑުމެން އަޑުއަހާނެ ބްލޮކް ޗެއިންއާ. މިހާރު އެކައުންޓެންޓުން ބްލޮކް ޗެއިން ކިޔަވަން ޖެހޭނެ. އާޓިފިޝަލް އިންޓެލިޖެންސާ. އެކައުންޓެންޓް ކުރާ މަސައްކަތް ކުރާނީ ރޮބޮޓް ނޫނީ އެކަހަލަ ސޮފްޓްވެއާއެއް ކުރާނެ. ދެއްތޯ؟ މެޝިން ލާނިންގެ ވާހަކަ އަޑުއަހާނެ. އެހެންވީމަ މީގަ މިހިރަ ބިގް ޑާޓާގެ ވާހަކަ އަޅުގަނޑުމެން އަޑުއަހާނެ. އެ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ދެއްތޯ އަޅުގަނޑުމެން ދާންވީ ދިމާ ވަރަށް ބޮޑަށް. އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނެ. އެކަން ހަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމަށް ވަރަށް ބޮޑަށް ތައްޔާރުވާން. އިނގޭތޯ؟ ދެން ހަމަ އެ ރިޕޯޓުގަ ބުނާ ގޮތުން މިއަދު 15 އަހަރުގެ ކުދިން، މިތާ ތިބޭ ވަރަށް ގިނަ 15 އަހަރުގެ ކުދިން އަޅުގަނޑު ހިތުން. އެކުދިންގެ އޮންނާނީ ޕޯޓްފޯލިއޯ ކެރިއެކޭ އަޅުގަނޑު. މިހާރު ހުރިތާ ހުރެގެން އެ ފުރަތަމަ ސްކޫލް ނިންމާ ވަންނަ ވަޒީފާ ވެސް ބޮލުގަ ނުރަޖަހަންދެން އަދާކުރާ ޒަމާން ދިޔައީ. ނިމިގެން ދާއިރުގަ ސަލާން ކޮށްލާ ދޭނީ ކޮންމެސް ކަހަލަ ގަޑިއެއް ނޫނީ، މިހާރު ދޭން ނޫންތޯ އެއްކަ ގިނަ ދުވަހު ހިދުމަތް ކުރީމަ ފާޑުގެ ޝީލްޑާ އެއްޗެއް. އެ ޝީލްޑް ހިފައިގެން ދިޔައީ ހަނދާން ނެތުނު. އެއްތޯ؟ މިހާރު ތިކުދިން އަދާ ކުރާނެ ވަޒީފާގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާ ކަމުގަ ވެއްޖިއްޔާ، މި ބުނަނީ 17، އިނގޭތޯ، 17 ޖޮބެއް އަދާކުރާނެ. 17 ތަފާތު ޖޮބެއް އަދާކުރާނެ ފަސް ދާއިރާއަކު. މި އަޅުގަނޑު ދައްކާ ވާހަކައެއް ނޫން އިނގޭތޯ، މީ ހަމަ މި ހަމަ ރިސާޗް އަދި އިކޮނޮމިކް ފޯރަމުގަ ޕަބްލިޝްކޮށްފަ ހުރި ވާހަކަތައް މި އިނގޭތޯ. އަޅުގަނޑު ޔަގީން އެކަން. ހަމަ މިދެންނެވި އިކޮނޮމިކް ފޯރަމުގެ 2020ގެ ފިއުޗަ އޮފް ޖޮބްސް ރިޕޯޓުގަ ބުނާ ގޮތުން ނަމަ، 50% މުވައްޒަފުން ރީސްކިލް ކުރަން ޖެހޭނެ ކަމަށް މި ބުނަނީ 2025ގަ. މިހާރު މިތިބަ މުވައްޒަފުންގެ، މިހާރު މުވައްޒަފުންގެ ގޮތުގަ އަޅުގަނޑުމެން މިތިބަ މީހުން، މި މީހުން އަލުން ކިޔަވާ އަޅުގަނޑުމެން އަޕްގްރޭޑް ވާން އެބަ ޖެހޭ 2025ގަ. މިހާރު ތިބި މުވައްޒަފުންގެ އެމީހުންގެ ކޯ ސްކިލްސް ކަމަށް މި ބަލާ ބައި، މައިގަނޑު ހުނަރު ކަމަށް މި ބަލާ ބައި، ފޯކަސް މި ކުރާ ރެސްޕޮންސިބިލިޓީސް، އޭގެ ތެރެ 40% މީގެ 5 އަހަރު ފަހުން ނެތިގެން ދާނެ. ވިސްނާލަ ބައްލަވާ މި ޑައިނަމިކް ދެއްތޯ، ވަރަށް ޑައިނަމިކް އަޅުގަނޑުމެންގެ ދުނިޔެ މި ދާ ގޮތް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އިބްރަތް ހާސިލް ކުރަން ޖެހޭ ކަމެއް ދެއްތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު މި ދޭތެރެއިން އަދި ކިޔާދީފާނެ ވާހަކަ، މި ވާހަކަތަކުގެ ތެރެއިން ހަމަ ވަރަށް ގުޅޭ ވާހަކައެއް އެއީ. އަޅުގަނޑުމެންގެ މި ވިލާ ކޮލެޖު އެއްކޮށް ހިންގާނެ ވިލާ އިންޓަނޭޝަނަލް ހައި ސްކޫލް. ދެން އަޅުގަނޑުގެ ރައްޓެއްސެއް އަޅުގަނޑު ކައިރީގަ މި ދޭތެރެއަކުން ވިދާޅުވެއްޖެ، ހިނގާބަލަ ކޮފީއަކަށް. ދެން އަޅުގަނޑު މި ދިޔައީ މެންދުރު ގަޑީގަ ލަންޗް ބްރޭކްގަ ކޮފީއަކަށް ގޮސް. ދެން ވަރަށް ބޮޑު ބޭފުޅެއް ދެން މި ކުންފުންޏެއްގެ އެމްޑީއެއް. ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މިތިބީ. ދެން އޭނަ އަޅުގަނޑު ކައިރީ މި އަހަނީ ތިމަންނަގެ ދަރިފުޅު އޯލެވެލް ހަދާ ނިމުނީ، ފޮނުވަންވީ މި ވީއެޗްއެސްއަށް ހޭ ނޫނީ ސީއެޗްއެސްއީއަށް ހެއްޔޭ؟ ދެން އަޅުގަނޑު މީގެ ޕްރޯ އެންޑް ކޯންސް ކިޔާދީފަ އަޅުގަނޑު ބުނީ ދެން މިހާރު ވަރަށް ގިނަ އާ ސަބްޖެކްޓްސްތައް އެބަ އަޅުގަނޑުމެން އޮފަކުރަމޭ، އަޅުގަނޑުމެންގެ ސްކޫލުން ވެސް އެބަ އޮފަކުރޭ. އެ ވަރަށް މުހިއްމު ކަމަކަށް ވެދާނެ. އެ ކުދިންގެ އެމްޕްލޯޔަބިލިޓީ އެބަ ޖެހޭ އިތުރުވާން، ކުއްޖާ އެބަ ޖެހޭ މި ވަރަށް ގިނަ ދާއިރާތަކަށް ލޯ ހުޅުވެ ރެޑީވާން. ދެން އަޅުގަނޑުމެންގެ ވާހަކައިގަ ތިއްބަ ވަރަށް ޒުވާން ކުއްޖެއް ކައިރީގެ ޖެހިގެން މޭޒުގަ މި އަޅުގަނޑުގެ ރައްޓެއްސާ ގައި ކޮއްޓާލާފަ ބުނަނީ، ބޭބެ ތިމަންނަ އެއްޗެކޭ ބުނަން ހެއްޔޭ؟ ދެން އޭނަ ބުނެފި އާއެކޭ ބުނެބަލާށޭ. އޭނަ ބުނަނީ ޒުވާން ކުއްޖެއްވީމަ އެނގޭނެތާ. ގިނަ ސަބްޖެކްޓްސްތައް ކިޔަވަން ޖެހޭ. އެ ކީއްވެގެން ހެއްޔޭ؟ މިހާރަކު ޖޮބެއް ނުލިބޭ. އެއް ސަބްޖެކްޓް ކިޔަވައިގެން ނޫނީ އެއް ދާއިރާއަކަށް ހާއްސަވެގެން އޭލެވެލް ހަދާލައިގެން އަދި ނިކުމެގެން. އަދި އެ ކުއްޖާގެ އޭނަގެ ވިސްނުން ހުރި ގޮތް ދެއްތޯ އެއީ. އެހެންވީމަ މި ދަނީ ވަރަށް ކޮމްޕެޓިޓިވް ދިމާލަކަށް މުޅި ދުނިޔެ މި ދަނީ. އަޅުގަނޑުމެން އެންމެން ވެސް އަޅުގަނޑުމެންގެ ހުނަރުތައް އިތުރަށް ތަރައްގީ ކުރަން އެބަ ޖެހޭ. މި ދުނިޔެ މިވާގޮތް ބަލަން އެބަ ޖެހޭ. މި ޕާޕެޗުއަލް އިނޮވޭޝަންގަ އަޅުގަނޑުމެން ވެސް މުހިއްމު ހިއްސާދާރެއްގެ ގޮތުގަ ބައިވެރިވެގެން އުޅެން އެބަ ޖެހޭ. އެހެން އެކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވެ ތިބުން އެ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުގަނޑު މި ދެންނެވި ސްކިލްސްއާ މި ކަންކަން، ދެންމެ މި ދެންނެވި ކަންކަމަށް ލޯ ހުޅުވުމާ، ކިޔެވުމާ، ހުނަރު ތަރައްގީ ކުރުމާ، މިކަމާ ގުޅިފައި އެންމެ ބޮޑު ކަމަކީ، މި ޒަމާނުގަ ބުނާނެ އެއީ ލައިފް ލޮންގް ލާނިން. ކުރީގަ އަޅުގަނޑުމެން އަޑުއަހަނީ ބޮޑެތި ބޯޑު ޖަހާފަ ހުއްޓަ މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދާންދެން ކިޔަވާށޭ. ދެއްތޯ؟ ލައިފް ލޮންގް ލާނާއަކަށް ވާން ބޭނުން ކަމުގަ ވެއްޖިއްޔާ ކޮންކަމެއް އެންމެ ބޮޑަށް ކުރަން ޖެހޭނެ؟ އެންމެ ބޮޑަށް ކުރަން ޖެހޭ ކަމަކީ ފޮތް ކިޔުން. ފޮތް މިހާރު އަޅުގަނޑުމެން މި ކިޔަނީ އަޅުގަނޑުމެން އެންމެންގެ ފިންގަ ޓިޕްސްގަ މި އޮތީ ފޯނު. މި ފޯނުގަ އޮންނާނެ އިންޓަނެޓް. މި ދުވަހަކު އަތަކުން ވީއްލައެއް ނުލާނެ. މީގަ ހުންނާނެ އަޅުގަނޑުމެން ކިޔަން ޖެހޭ ހުރިހާ އެއްޗެއް. ކިޔޭނެ ހުރިހާ އެއްޗެއް. ދެއްތޯ؟ އެހެންވީމަ މި ބޭނުން ކުރަންވީ. ދެން އަޅުގަނޑަށް މިކަހަލަ މުނާސަބަތެއްގަ ދައްކާ ކަހަލަ ވާހަކައެއް ނުވެސް ވާނެ ބުނާކަށެއް. އެކަމަކު އެ ވާހަކައެއް ނުބުނާނެ. އެކަމަކު ދިވެހިރާއްޖޭގަ އިންޓަނެޓް ބޭނުން ކުރާ މީހުން، އިންޓަނެޓުގެ ޓްރެފިކުގެ 40އާ 60%އާ ދޭތެރެ ދަނީ މުޅިން ގޯސް ކަމަކަށް ދެއްތޯ؟ މި އޮތަކަސް މީގެ ބޭނުން ހިފަނީކީ އެންމެ ރަނގަޅު ގޮތުގައެއް ނޫން. އެހެންވީމަ މި ފިންގަ ޓިޕްސްގަ ހުރި އޮތް އެއްޗެއް މީ ކިޔަންވީ. ދުނިޔޭގެ މަޝްހޫރު ބޭބޭފުޅުންނަށް ބަލާއިރުގަ ދެން މިހާރު ވަރަށް މަޝްހޫރު ބޭފުޅެއް ތި ހުރިހާ ކުދިން ވެސް އަޑުއަހާނެ ދެއްތޯ އިލޮން މަސްކުގެ ވާހަކަ. އެހެންނޫންތޯ؟ ބިލް ގޭޓްސް އެނގިވަޑައިގަންނަވާ، ބަރަކް އޮބާމާ އެނގިވަޑައިގަންނަވާނެ، ޖެކް މާ އެނގިވަޑައިގަންނަވާނެ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް. އޮޕްރާ ވިންފްރީ އެނގިވަޑައިގަންނަވާނެ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް. މި ހުރިހާ އެންމެން ވެސް އެމީހުންގެ ސަކްސަސްއާ މެދު އެއްބަސްވާ އެއްކަމެއް އޮވޭ. އެކަމަކީ، އެއީ 5 ގަޑިއިރު ދުވާލަކު އެ ކަންތައްތަކަކަށް އެލޮކޭޓް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އޭގެ ތެރެއިން 1 ގަޑިއިރު ވާން ޖެހޭނީ ފޮތް ކިޔުމަށޭ. ނޫނީ ކިޔުމަށޭ. އެނގޭތޯ؟ އެއީ މިހާރު އެލޮން މަސްކުގެ މިސާލަކަށް ދަންނަވާ ކަމުގަ ވެއްޖިއްޔާ، އެ ދައްކާ ރޮކެޓް ބިލްޑް ކުރުމާ، ސްޕޭސް އެކްސް ޕްރޮގްރާމާ، އެ ބޭފުޅާ ވިދާޅުވަނީ ތިމަންނަޔަށް އެކަންކަން ކުރެވުނީ ކިޔައިގެން ދަސްކޮށްގެންނޭ. ކިޔުމުގެ ތެރެއިން އައި ކަންތައްތަކޭ އެއީ. އިނގޭތޯ؟ މަހަކު ދެ ފޮތް ކިޔަން ޖެހޭ ކަމަށް ވަނީ. މަހަކު މަދުވެގެން ދެ ފޮތް ކިޔަން ޖެހޭ ކަމަށް ވަނީ. ދެން ކިޔާނީ ފިކްޝަންތޯ، ނޫނީ މައުލޫމާތު ހުރި އެހެން އެއްޗެހިތޯ؟ އަޅުގަނޑު ވަރަށް އުނދަގޫ މީހެއް މި ފިކްޝަން ކިޔަން. އަޅުގަނޑު ނުކިޔޭނެ. އެކަމަކު އަޅުގަނޑު ގެޔަށް ގޮއްސަ މިހާރު ވެސް ކޮންމެ ރެޔަކުވެސް އަޅުގަނޑަކަށް ޖާނަލް އާޓިކަލްއެއް ކިޔާނުލައި ނުނިދޭނެ. އަޅުގަނޑަށް ކިޔޭނީ އަޅުގަނޑުގެ މަސައްކަތާ ނޫނީ އަޅުގަނޑު ކުރާ ދިރާސާއާ ގުޅޭ އެއްޗެއް. އަޅުގަނޑު ހިތުން ބިޒްނަސްގަ އުޅޭ މީހުން އެ ބިޒްނަސްއާ ގުޅޭ އެއްޗެހި ކިޔަން ޖެހޭނެ، އަޕްޑޭޓް ވާން ޖެހޭނެ. ޖެކް މާ ވިދާޅުވަނީ އެއީ ތިމަންނަ އެހެން ބިޒްނަސްމަންނާ ހުރި ތަފާތަކީ. އެހެންވީމަ، އެހާ މުހިއްމު ކަމެއް އެއީ. މިހާރު ލައިފް ލޯންގް ލާނިންގެ އަޅުގަނޑަށް ފެންނަ އެންމެ މުހިއްމު ކަމަކީ އެއީ. އެއީ ފޮތް ކިޔުން. އާދެ، މިހާރު ނިންމާލުމާ ދިމާއަށް މިދަނީ. ދެތިން ކަމެއް އަދި ހަމަ ވަރަށް ކުރުކޮށް ފާހަގަކޮށްލާނަން. ޓީޗަރުންނާ ކުދިންނަށް ވެސް ހަމަ އެހާ މުހިއްމު ކަމެއް. ކިޔުމުގެ އިތުރަށް ރިފްލެކްޓް ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އަމިއްލަޔަށް އަޅުގަނޑުމެން މިހާރު މިސާލަކަށް ދަންނަވާ އަޅުގަނޑު ރިފްލެކްޓް ކޮށްލަނީ އަޅުގަނޑުގެ މި ސްކޫލް ހަޔާތަށް، އަޅުގަނޑުގެ މި ސްކޫލް ހިންގުމުގެ ހަޔާތަށް، މި އަޅުގަނޑުގެ ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގަ އުޅުނު ދުވަސްވަރަށް ބައިވަރު ކަންތައްތައް ލާން ކުރޭ. ކުރިއަރައިގެން ދިޔުމަށް، ނޮލެޖް ކްރިއޭޓް ކުރުމަށް، މީހާގެ ސްކިލްސް ޑިވެލޮޕް ކުރުމަށް ވަރަށް މުހިއްމު ކަމެއް. ދެވަނަ ކަމަކީ އެކްސްޕެރިމެންޓް ކުރުން. އިނގޭތޯ؟ ދެވަނަ ކަމަކީ އެކްސްޕެރިމެންޓް ކުރުން. އެކްސްޕެރިމެންޓް ކުރެވޭނެ ބައިވަރު ގޮތްތައް މިހާރު. ކޮންމެހެން ބޮޑު ކޯހެއް ހަދަން ޖެހެނީކީ ނޫން. ކޮންމެ ދުވަހަކީ އެކްސްޕެރިމެންޓެއް. ކޮންމެ ކުލާހަކީ އެކްސްޕެރިމެންޓެއް. އެ އާދަ އަޅުގަނޑުމެން އަށަގަންނަންވީ. ވަޒީފާގެ މާހައުލުގަ ހިނގާ ކޮންމެ ހަރަކާތަކީ އެކްސްޕެރިމެންޓެއް. ނިންމާލުމުގެ ކުރިން ދިވެހި ބޭފުޅެއްގެ ކުޑަކުޑަ އެއްކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ތިބޭފުޅުން އަޑުއައްސަވާނެ ދޯ އަބްޖީގެ ވާހަކަ. މި އަޅުގަނޑަކަށް ނޭނގެ ކުދިންނަށް ކިހާ ވަރަކަށް ކަމެއް އެނގޭނެ. އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ މި ތިބޭ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ، ބެލެނިވެރިންނަށާ ޓީޗަރުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އަބްޖީ އެ ވަރަށް މޮޅު ފުޓުބޯޅަ ކޯޗެއް ދެއްތޯ؟ އަޅުގަނޑުމެން ކިޔަވާ ދިނުމުގަޔާ އަދި އަޅުގަނޑުމެން ކިޔެވުމުގަ އުނގެނުމުގަ ވަރަށް މުހިއްމުކޮށް ބޭނުންކުރަން ޖެހޭ ކަމެއް. އެބޭފުޅާ ވިދާޅުވަނީ ތިމަންނަޔަށް 100 ގޮތަށް މި ބޯޅަ ކޮންޓްރޯލް ކުރެވޭނެ ގޮތް ދަސްކޮށްދެވިދާނެ ފުޓުބޯޅަ ކުޅުންތެރިޔާ. އެކަމަކު ދަނޑުމައްޗަށް ނިކުންނައިރުގަ އަތުވެދާނެ 101 ވަނަ ގޮތް. އެ 101 ވަނަ ގޮތަށޭ ޖެހެނީ މީހާ ތައްޔާރުވާން. އެހެންވީމަ އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން ހުރިހާ ޓީޗަރުން ވެސް، އަޅުގަނޑުމެންގެ ހުރިހާ ކުދިން 101 ވަނަ ގޮތަށް ތައްޔާރުކޮށްދޭން. އަޅުގަނޑު އެދެނީ ހުރިހާ ކުދިން 101 ވަނަ ގޮތަށް ރެޑީވާން، އެގޮތަށް ކިޔަވަން، އެގޮތަށް ތިކުދިންގެ ހުނަރު ތަރައްގީ ކުރަން، އެގޮތަށް ތިކުދިންގެ މައިންޑް ސެޓް ރެޑީ ކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަދި އަޅުގަނޑުގެ ދުޢާއަކީ ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒު ނަމޫނާ އަދި މަގުބޫލު ސްކޫލަކަށް ވުމަށް މިކުރާ މަސައްކަތް ވަރަށް ކާމިޔާބުކަމާއެކުގަ ކުރިއަށް ދާނެ ކަމަށް. އަޅުގަނޑު އެދެނީ ދާލަތޮޅު ތަޢުލީމީ މަރުކަޒަށް އަދަށްވުރެ ފަހި މާދަމާއެއް، ކާމިޔާބާ ފަލާޙް. އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ އަދިވެސް އެއްފަހަރު ސްކޫލްގެ މެނޭޖްމަންޓަށް ޝުކުރު ދަންނަވަން. އަދި މި ހަފްލާގަ ބައިވެރިވި ތި ހުރިހާ ބޭފުޅުންނާ ބައްދަލުވީތީ ވަރަށް އުފާކުރާ ވާހަކަ ދަންނަވަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ރެއެކޭ އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.